ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయిన అందరికీ కూడా ధన్యవాదాలు. అందరికీ స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహ గణలలితా శ్రీ విశాఖాన్వితాంశ్చ. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे कृष्ण हरे कृष्ण राम कृष्ण हरे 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 राम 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 हरे हरे. హరి బోల్. హరే కృష్ణ. మనం ఈరోజు 6వ అధ్యాయం షష్టమ అధ్యాయము ఆత్మ సంయమ యోగం, దీన్నే అష్టాంగ యోగం అని కూడా చెప్తారు. ఇది మనము కర్మ షట్కంలోని చివరి అధ్యాయం అనమాట. కర్మ షట్కం మనము 1వ అధ్యాయం నుంచి 6వ అధ్యాయం వరకు అని చెప్పుకున్నాం కదా. కాబట్టి ఈ మొదటి 6 అధ్యాయాల్లో లాస్ట్ అధ్యాయము. ఇందులో మనము నిన్న 5వ అధ్యాయంలో లాస్ట్ శ్లోకం ఏం చూసాము? భగవంతుడు చెప్తారు, భోక్తారం యజ్ఞ తపసాం, అంటే ఆ యజ్ఞాలకి తపస్సులకి భోక్త నేనే అని చెప్తున్నారు. సర్వలోక మహేశ్వరం, అన్ని లోకాలకి మహేశ్వరుడు ఎవరు అంటే భగవానుడు. సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానం. సర్వభూతానం అంటే ఒక జీవిలో ఉన్నాను ఇంకొక జీవులు లేదని కాదు, అన్ని జీవులలో ఒక మిత్రులాగా శ్రేయోభిలాషిలాగా నేను ఉన్నానని చెప్తున్నారు. ఇది ఎవరైతే తెలుసుకుంటారో జ్ఞాత్వామాం శాంతిం పృచ్చతి, అతడు శాంతిని పొందుతాడు. కాబట్టి ఇది చాలా చాలా ముఖ్యమైన శాంతి సందేశం అనమాట. భగవంతుడు అక్కడ మనం శాంతిగా ఎలా ఉండొచ్చు అనేది క్లియర్గా చెప్పారు. మళ్ళీ భగవంతుడే కంటిన్యూ చేస్తున్నారు. ఏదైతే మనము నిన్న 5వ అధ్యాయంలో 29వ శ్లోకంకి ముందు 27, 28 శ్లోకాల్లో మనకి ఈ అష్టాంగ యోగం గురించి చెప్పారనమాట. దాన్ని కంటిన్యూ చేస్తూ ఇక్కడ చెప్తున్నారు. శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ న నిరగ్నిర్న చాక్రియః. శ్రీ భగవానుడు పలికెను, తన కర్మ ఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమంలో ఉన్నవాడు అతడే నిజమైన యోగి. అంతేగాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన అతడు సన్యాసి కాదు. అంటే కొంతమంది ఏంటంటే మేము అగ్నిహోత్ర కార్యాలన్నీ ఆపేసామండి, మేము సన్యాసి అండి అంటే కాదు. అతడు ఎలా ఉండాలి? తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా ఉండాలి. అంటే విద్యుత్ ధర్మాలు మన యొక్క హృదయాన్ని పవిత్రీకరించే ధర్మాలు అనమాట. కాబట్టి అటువంటి కర్మయోగాన్ని మనం ఒక్కసారిగా విడనాడకూడదు. వాటిని మానివేయడం కాదు, వాటి పట్ల ఆ కర్మ ఫలాల పట్ల ఆపేక్ష అనేది లేకుండా మన కర్తవ్యాలని ఆచరించేవాడు నిజమైన సన్యాసి. యం సన్యాసమితి ప్రాహు యోగం తం విద్ధి పాండవ నహ్యసన్యస్త సంకల్పో యోగి భవతి కశ్చన. ఓ పాండుకుమార, ఏది సన్యాసం అని పిలువబడుతుందో అది యోగం, అంటే భగవంతునితో జోడించడము అని నువ్వు తప్పక తెలుసుకొనుము. ఎందుకంటే ఎవరు కూడా ఈ ప్రాపంచిక కోరికలను విడిచిపెట్టనిదే
యోగి కాలేరు. మనం 5వ అధ్యాయంలో కూడా చూసాం కదా, ఒక రకంగా 2 రకాల వైరాగ్యాలు, అంటే ఒకటి జ్ఞానయోగం ద్వారా, లేకపోతే ఇంకొకటి కర్మయోగం ద్వారా. అలాగే ఈ కర్మయోగంలో కూడా కర్మలు వదిలేసినంత మాత్రాన అతడు జ్ఞానయోగి అయిపోవాడు. అలాగే నిజమైన సన్యాసి అంటే మనకి ఇంతకుముందు శ్లోకంలో కూడా చూసాం కదా, ఆ యొక్క కర్మ ఫలాల పట్ల ఆసక్తి లేకుండా ఉండడం. దీంట్లో కూడా మనం చూడొచ్చు, దీన్ని మనం యుక్త వైరాగ్యం, ఫల్గు వైరాగ్యం అని 2 ఉంటాయి అన్నమాట. యుక్త వైరాగ్యం అంటే ఏంటంటే, యుక్తం అంటే దాన్ని ఎక్కడ వైరాగ్యం అంటే దేంట్లో వైరాగ్యం అనేది కలిగి ఉండాలో తెలిపేది యుక్త వైరాగ్యం. అలా కాకుండా ఫల్గు వైరాగ్యం అంటే ఏంటంటే, ఈ యొక్క అంతా కూడా మాయా జగత్తు కాబట్టి దీంట్లో ఉన్న వస్తువులతో నేను సంబంధం పెట్టుకుంటే నేను కూడా మాయలో పడిపోతాను అని అన్నిటినీ త్యజించేవాడు అనమాట. అది నిజమైన వైరాగ్యం కాదు. కానీ అన్నింటినీ కూడా భగవంతుని యొక్క సేవలో వినియోగించేవాడు ఎవడున్నాడో వాడు నిజమైన యుక్త వైరాగి. కాబట్టి సర్వం కూడా భగవంతుడికే మనం అతని కార్యాల్లో వినియోగించడం నిజమైన వైరాగ్యం అన్నమాట. ఆరురుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమః కారణముచ్యతే. యోగ పద్ధతిలోని ప్రారంభ దశలో ఉన్నవానికి కర్మ సాధనంగా చెప్పబడింది. యోగంలో ఉన్నత స్థాయి చేరుకున్న మునికి సమస్త భౌతిక కర్మల విరమణ సాధనంగా చెప్పబడింది. మనకి యోగ పద్ధతులు 6 వృక్ష, ఇక్కడ మనం ఈ శ్లోకంలో చూస్తే 6 వృక్షోర్ మునేర్ యోగం అంటే 6 వృక్ష అనే ప్రారంభ దశ నుంచి యోగారూఢ అంటే ఆ ధ్యాన దశ అనేది ఉంటుంది. ఈ ప్రారంభ దశలో ఉన్న వాళ్ళకి ఏంటంటే కర్మ అనేది సాధనంగా, అంటే మనం సాధన చేసుకుంటూ ఒక్కొక్క మెట్టు ఎక్కుకుంటూ ఆ యోగారూఢ అనే స్థాయికి చేరుకోవాలి. తర్వాత అక్కడ చేరిన తర్వాత ఏంటంటే ఈ భౌతిక కర్మల విరమణ అనేది సాధనంగా చెప్పబడుతుంది అక్కడి నుంచి అనేది ఇక్కడ అర్థం చేసుకోవాలి. ఇట్లా మనకి ఇట్లా కొన్ని మెట్లు ఉన్నాయి అంటే, మొదటి మెట్లో ఉన్నప్పుడు ఏంటి, మన కర్మ మనం చేసుకుంటూ, అంటే మనకి ఏదైతే ధర్మాలు ఇవ్వబడ్డాయో అటువంటి వాటిని మనం చేసుకుంటూ ముందుకు వెళ్ళాలి, ఒక్కొక్క మెట్టు ఎక్కుకుంటూ. యదాహినేంద్రియార్థేషు న కర్మస్వనుషజ్యతే సర్వసంకల్ప సన్యాసి యోగారూఢస్తదోచ్యతే. ఎప్పుడైతే వ్యక్తి సమస్త ఇంద్రియ వస్తు విషయముల పట్ల మరియు కర్మల పట్ల ఆసక్తి రహితంగా ఉంటాడో ఆ వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైన స్థానం పొందినట్టు చెప్పబడతాడు. అంటే ఇంద్రియాల పట్ల ఆసక్తి అనేది ఉండదు, ఇంద్రియ వస్తువుల పట్ల, వాటి యొక్క విషయాల పట్ల, అలాగే కర్మల పట్ల కూడా ఆసక్తి రహితంగా ఉంటాడు. అతడేంటి, చాలా ఉన్నతమైన స్థాయి పొందినట్లు. ఆ స్థాయికి వెళ్ళాలి, ఆ స్థాయిని పొందాలి అని చెప్తున్నారు. కానీ ఇది అంత ఈజీ కాదు. ఎందుకు, మన మైండ్ అనేది ఏంటి అంటే అంటే ఆ ధ్యాన స్థాయికి, ఆ ధ్యానాన్ని మనం పరిపూర్ణంగా చేసుకునే స్థాయికి మన మైండ్ అనేది వెళ్ళనివ్వదు. ఎందుకు అంటే ఈజ్ మైండ్ ఎ ఫ్రెండ్ ఆర్ అన్ ఎనిమీ, అంటే మన ఫ్రెండ్ మనకి మిత్రుడా లేకపోతే శత్రువా అనేది చూస్తే, ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధు ఆత్మైవ రిపురాత్మనః. మానవుడు తన మనసు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలే కానీ తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధజీవునికి మిత్రుడు మరియు శత్రువు కూడా. అంటే మన యొక్క మనసు సహకారంతో మనల్ని మనం ఉద్ధరించుకోవాలి, అంతేగాని మనం పతనం అయిపోకూడదు. ఎందుకు అంటే ఆత్మ అనేది ఒక్కొక్కప్పుడు మిత్రుడుగా కూడా ఉంటుంది, ఇంకొకప్పుడు శత్రువుగా కూడా ఉంటుంది. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనాజితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనస్సును జయించిన వారికి మనస్సే మిత్రులలో ఉత్తముడు. ఇందాక మనం చెప్పుకున్నాం కదా, మనసు ఏంటి, ఒక్కొక్కసారి మిత్రుడుగా కూడా ఉంటుంది, ఒక్కొక్కసారి శత్రువుగా కూడా ఉంటుంది. కానీ అది ఎప్పుడు అంటే మనసునేమో మనం ఎప్పుడైతే జయిస్తామో, అంటే మనస్సు మన కంట్రోల్లో ఉంటుందో అప్పుడు అది మనకి ఫ్రెండ్ లాగా ఉంటుంది. కానీ అలా చేయడంలో మనం కనుక విఫలం అయిపోతే అప్పుడు మన యొక్క మనస్సు మనకే పరమ శత్రువు వలె ఉంటుంది. ఎందుకు అంటే ఆత్మ భగవంతుడి నుంచి వచ్చింది, అది చాలా పవిత్రమైంది అనమాట. కానీ ఈ యొక్క భౌతిక లోకంలోకి రావడం వల్ల దాన్ని మర్చిపోతుంది. కాబట్టి
ఆ యొక్క ఇప్పుడు మనం ఇక్కడ చెప్పుకుంటున్నట్టుగా మన మనసు కూడా ఏంటి అటు ఇటు పరిగెడుతూ ఉంటుంది. దాన్ని మనం బుద్ధితో నిగ్రహించాలి. అప్పుడు అది మనకి మిత్రుడవుతుంది. అలా గనక మనం నిగ్రహించలేకపోతే అప్పుడు అది శత్రువు అవుతుంది. అంటే దీన్ని ఎట్లా ఎగ్జాంపుల్గా చూడొచ్చు, ఒక గోడ మీద పిల్లాగా మన మనసు అనేది ఉంటుంది. కాబట్టి దాన్ని మనం ఎటు అంటే అటు దూకడానికి రెడీగా ఉంటుందన్నమాట. ఎగ్జాంపుల్గా మనం చూస్తే మనం అనుకుంటాం ఉదయం లెగవాలి, ఉదయం లేచి చాలా చాలా పనులు మనం చేసుకుంటూ ఉంటే మనం చేసుకోవాల్సిన పనులు చాలా ఈజీగా అయిపోతాయి అని దానికి అలారం కూడా పెట్టుకుంటాం. అలారం కూడా పెట్టుకుంటాము, కానీ అది మోగుతుంది, లేస్తామా లేవము. మనసు అంటుంది ఇంకా నిద్ర సరిపోలేదు, ఇంకా బాడీ అంతా శరీరం అంతా ఇంకా నీరసంగా ఉంది, లేకపోతే శరీరం అంతా అలసటతో ఉంది, కాబట్టి ఇంకా కొంత వెయిట్ చేద్దాం, ఇంకాసేపు పడుకుందామని పడుకుంటాం. కానీ ఇంకొకసారి మనం లేచేసరికి ఏమవుతుంది, మనం అనుకున్న టైం కాదు కదా, 2-3 గంటలు, అది చాలా అంటే సపోజ్ మనం 4 గంటలకు 5 గంటలకు లేవాలని పెట్టుకుంటే అది 8-9 అయిపోతుంది అనమాట. కాబట్టి మన మనస్సు మనం ఆదేశాలను ఎప్పుడైతే పాటిస్తుందో అప్పుడు అది మనసు మిత్రుగా ఉంటుంది. కానీ మనం ఇంకాసేపు పడుకుందామని ఎప్పుడైతే మనం బాడీని మళ్ళీ ఎప్పుడైతే నిద్రలోకి జార్చామో అప్పుడు అదేమవుతుంది, మనకి శత్రువు అవుతుంది. కాబట్టి మిత్రుడుగా ఉన్నప్పుడు మన యొక్క ఆదేశాలని పాటిస్తుంది. అలా కాకుండా మనం ఎప్పుడైతే ఇంద్రియ భోగంలో ఉంటామో అప్పుడు శత్రువు అవుతుంది. మిత్రుడుగా ఉన్నప్పుడు ఇంద్రియ భోగం నుండి కూడా అనాసక్తమై ఉంటుంది. అంటే లేదు ఆ శరీరం కొంచెం ఇంకా నిద్ర కావాలంటుంది అనుకున్నా కూడా పర్లేదు, లేచి మనం మన యొక్క పని చేసుకుంటే తర్వాత అది మనకి ఈజీ అవుతుందని మనకి మనసు చెప్తుంది అనమాట. అలాగే జీవాత్మకు శ్రేయస్సును కలిగించే వాటిని మాత్రమే స్వీకరిస్తుంది. అంటే అట్లీస్ట్ మనకి సత్వ, రజ, తమ ఈ 3 గుణాలు ఉంటాయి కదా. కాబట్టి జీవాత్మకి ఏది శ్రేయస్సు అంటే కనీసం సత్వగుణం అనేది శ్రేయస్సు. కాబట్టి అటువంటి వాటిని మాత్రమే స్వీకరిస్తూ ఉంటుంది ఎప్పుడు మనకి మిత్రుడుగా ఉంటే. కానీ శత్రుగా ఉన్నప్పుడు ఏం చేస్తుంది, కామము అంటే ఏదో ఒక కోరిక అనేది కోరుతూ ఉంటుంది, అటువైపే మనల్ని తీసుకెళ్తూ ఉంటుంది. అది మనకి వద్దు అని మనం అంటున్నా కూడా మనసు ఏమంటుంది, అటే వెళ్ళి ఆ ధనం సంపాదించు, ఆ యొక్క కోరిక తీర్చుకో, లేకపోతే ఎవరొకరి మీద క్రోధాన్ని ప్రదర్శించు, లోభము అంటే ఇంకా ఇంకా కావాలి అని మనల్ని అటు నెడుతూ ఉంటుందన్నమాట. ఎగ్జాంపుల్గా మనం ఒక కారులో ఉన్నాం అనుకోండి, కారులో ఉన్న తర్వాత మనం అనుకున్నాము టెంపుల్కి అంటే ఏదో ఒక మందిరంకి వెళ్ళాలనో లేకపోతే ఏదో ఒక మంచి పని కోసం మనం బయలుదేరాము. కానీ వెళ్తూ వెళ్తూ ఏవో ఒక ఆలోచనలతోటి ఏటేటో మనం దారి మలుతాము, లేకపోతే ఏవో ఒక మద్యం అలవాటు ఉందనుకోండి, మనం వెళ్తున్న దారిలో ఏదైనా ఒక వైన్స్ చూసేసరికి అటువైపు తీసుకెళ్ళిపోతూ ఉంటుందన్నమాట. కాబట్టి అటువంటి పాపపూరితమైన కోరికల వెంట పరిగెట్టేలాగా మనల్ని చేస్తూ ఉంటుంది మనసు. ఎప్పుడు మనకి శత్రువుగా ఉంటే, మనం అణుచుకోలేకపోతే, మనం మనసుని కంట్రోల్ చేయలేకపోతే. అలాగే సన్మార్గం నుండి పక్కదారి పడుతుంది. ఇందాక చెప్పుకున్నట్లుగా ఒక మంచి పని కోసం మనం వెళ్తూ ఉన్నాము, కానీ అది తర్వాత చూద్దాము, ముందు ఈ పని చేసుకుని తర్వాత అక్కడికి వెళ్దాం అంటుంది. కానీ ఎప్పుడైతే మనం ఈ పని స్టార్ట్ చేస్తామో ఆ మద్యం సేవించే అటువంటి వైపు మనం వెళ్ళిపోతాము. అప్పుడు మనల్ని ఆ మంచి కార్యాల వైపు లేట్ అయ్యేలా చేస్తుంది, అటు వెళ్ళనీయకుండా చేస్తుంది. అలాగే ఇంద్రియ భోగంపై ఆసక్తి కలిగి ఉంటుంది. ఎగ్జాంపుల్గా చూస్తే మన మనసు అనేది ఒక ఫైర్ అంటే అగ్నిలాగా మనం చూస్తే, అది ఆ అగ్నిని మనం రాకెట్లో యూజ్ చేసే దానిలాగా కూడా యూజ్ చేయవచ్చు. అలాగే ఫ్లైట్లు అంటే వీటన్నిటికీ కూడా అగ్ని అనేది కావాలి. వాటిని ఎలా అయితే అత్యున్నతమైన స్థానానికి వెళ్ళడానికి ఉపయోగపడుతుంది ఫైర్, అలా మనం యూజ్ చేసాము అంటే అది మనకి మిత్రుడిలాగా ఉంటుందన్నమాట. కానీ అదే కనుక మనం ఒక అవసరం లేని చోట, ఇప్పుడు అదే అగ్నితో ఇక్కడ ఏం చేస్తున్నారు, కొంచెం అగ్ని రగులుకుంటే మొత్తం కూడా దావానలాగా వ్యాపించి మొత్తం మండిపోతూ ఉంది. ఇది మనకి హాని చేస్తుంది అనమాట. కాబట్టి ఇట్లా ఉత్తమమైన పనులకి యూజ్ చేయొచ్చు అదే అగ్నిని, అలాగే అనవసరమైన పనులకు కూడా యూజ్ చేయొచ్చు అనమాట. కాబట్టి ఎటువంటి వైపు మనం మన మనసుని నిలబెడతామనేది, మనం అద్భుతాలు సృష్టిస్తామా లేకపోతే ఇతరులను కానీ లేకపోతే మనల్ని కానీ దహించి వేసేలాగా చేస్తామా అనేది మన చేతుల్లో ఉంటుంది.
ఆత్మనః ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. మనస్సును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్మని అది వరకే సమీపించి ఉంటాడు. అంటే ఎప్పుడైతే మనం మనసును జయిస్తామో అప్పుడు పరమాత్మను కూడా మనం పొందగలుగుతాము. అటువంటి యోగులు సుఖ దుఃఖములు, శీతోష్ణములు, మానాపమానములు వంటి వారికి సమానమై ఉంటాయి. ఎందుకు? అవి ఏ వచ్చినా కూడా మనం చెప్పుకున్నాం కదా, ఒక సముద్రంలోకి ఎన్ని నదులు వచ్చి చేరుతున్నా కూడా ప్రశాంతంగా ఉన్నట్లు వీళ్ళు కూడా చాలా ప్రశాంతంగా ఉండగలుగుతారు. ఎటువంటి ద్వంద్వాలని కూడా వాటికి కలత చెందకుండా ఉంటారు. ఈయన ఎవరు అంటే శ్రీల ప్రభుపాదుల వారి యొక్క గురువు గారు, శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు అన్నమాట. ఈయన ఎప్పుడైతే అన్నీ కూడా ఈయన సింహ గురువు అని కూడా అంటారు. అంటే ఈయన ఏవి నిర్ణయాలు తీసుకున్నా కూడా చాలా గంభీరంగా తీసుకుని ఆయన శిష్యులకి బోధిస్తూ ఉండేవాళ్ళు. అలాగే శ్రీ ప్రభుపాదుల వారికి కూడా పాశ్చాత్య దేశాలకు వెళ్ళి ఈ యొక్క వాయిస్ క్లియర్ గానే ఉందా? ఎవరో ఒకళ్ళు మెసేజ్ పెట్టారు, లోగా ఉంది. ప్రభుజీ ఓకే క్లియర్గా ఉంది ప్రభుజీ. ఓకే మాతాజీ. సునీత మాతాజీ, మీకు కొంచెం నెట్వర్క్ ఇష్యూ ఉన్నట్టుంది, మీరు నెట్వర్క్ కొంచెం చూసుకోండి, లేకపోతే ఒకసారి లీవ్ అయ్యి మళ్ళీ జాయిన్ అవ్వండి. హరే కృష్ణ. కాబట్టి ఈయన అటువంటి గంభీరమైన నిర్ణయాలు తీసుకునేవాళ్ళు అనమాట. సుఖం వచ్చిందా దుఃఖం వచ్చిందా ఇటువంటివన్నీ కూడా ఏమీ పట్టించుకునేవాళ్ళు కాదు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. 100 లో ఉంది వాయిస్, అది వాల్యూమ్ క్లియర్ గానే ఉంది. మీ వాయిస్ కొంచెం లోలో వినిపిస్తుంది. వాళ్ళు ఎందుకును మరి కొంచెం ఓకే ముందు పెంచుకునే అవకాశం ఉంటే పంచరా. వీళ్ళందరూ ఇప్పుడు మాట్లాడిన వాళ్ళ వాయిస్ బాగా పెద్దగా వినిపిస్తుంది. అవునా మాతాజీ? ఓకే, నేను కూడా ఫుల్ సౌండ్ లోనే పెట్టాను మాతాజీ. ఆహా, ఓకే ఓకే ప్రభుజీ. వీలు ఉంటేనే పెంచండి, లేకుంటే ఓకే ఓకే సరే. హరే మాకు క్లియర్ గానే ఉంది మాతాజీ. ప్రభుజీ మీ వాయిస్ క్లియర్ గానే ఉంది. ఓకే హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. తర్వాత జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలో శాశ్మకాంచనః. మనిషి తాను పొందినట్టి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడైనప్పుడు ఆత్మానుభవంలో నెలకొన్న వానిగా చెప్పబడి యోగిగా పిలువబడతాడు. అంటే జ్ఞానము విజ్ఞానం అనే విచక్షణ ద్వారా, అంటే ఏది చెయ్యాలి ఏది చేయకూడదు అనే ఆ విచక్షణ ఎప్పుడైతే వస్తుందో పూర్తిగా అప్పుడు సంతుష్టుడయ్యి ఆత్మానుభవం, అంటే నేను ఆత్మని అనే అటువంటి అనుభవంలో నెలకొన్న యోగిగా పిలువబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. అంటే అటువంటి మనం నిగ్రహం అని చెప్తూ ఉంటాం కదా, ఎటువంటి వాటికి చెలించకుండా ఉంటాడు. అతనికి మట్టి అయినా రాళ్ళైనా అలాగే బంగారమైనా అన్నిటినీ కూడా ఒకే దృష్టితో చూస్తాడు. అందుకే ఇక్కడ ఏం చెప్తున్నారు, అటువంటి వాడిని మనకి యోగి అంటే యోగము అంటే ఏంటి? భగవంతునితో సంబంధము కలిగిన వాడు. అందుకే యుక్త ఇతి ఉచ్యతే యోగి ఇక్కడ చెప్తున్నారు కదా, యుక్త ఇత్యుచ్యతే యోగి అంటే మనము భగవంతునితో సంబంధం కలిగి ఉండడం. అందుకే మనకి కొన్ని కొన్ని మార్గాలు అనేవి ఉంటూ ఉంటాయి. ఆ జ్ఞాన యోగం అని అంటే బ్రహ్మన్ అనే స్టేజ్ని చూస్తూ ఉంటారు, అష్టాంగ యోగి పరమాత్మ అనే స్టేజ్ని చూస్తూ ఉంటారు. అలాగే వీళ్ళు కూడా ఏంటి, ఈ మట్టి అయినా రాళ్ళైనా ఈ బంగారం అయినా అన్నిటిని కూడా సమానంగా చూస్తూ ఉంటారు. అంటే భౌతికంగా కాదనమాట, అది ఆధ్యాత్మికంగా ఉంటుంది. ఉదాహరణకి ఒక రోజు ఏమవుతుందంటే, గొప్ప రాజు ఉంటాడు. ఆ రాజు తన రాజ్యాన్ని చాలా బాగా పరిపాలిస్తూ ఉంటాడనమాట. అయితే భగవానుడు రోజు అతనికి చెప్తాడు, నువ్వు గొప్ప భక్తుడివి కాబట్టి నువ్వు కనుక ఈ యొక్క రేపు నేను చెప్పిన ఈ యొక్క ప్రదేశానికి వచ్చావు అంటే నీకు ముక్తినిస్తాను, నిన్ను నా యొక్క ధామానికి తీసుకువెళ్తాను అంటాడు. అప్పుడు అతను అంటాడు, అయ్యయ్యో ఓకే అండి నేను వస్తాను, అలాగే నా రాజ్యంలో ప్రజలు కూడా అలాగే నా బంధువులు అందరూ కూడా ఏంటంటే గొప్ప భక్తులు, వీళ్ళని కూడా తీసుకువస్తాను, అందరికీ మీరు ముక్తి ఇవ్వండి అని. సరే భగవంతుడు సరే తీసుకురా అని అంటారనమాట. అందరూ భక్తులే అనుకునే ఉద్దేశంతో ఆయన అందరినీ కూడా తీసుకుని ఇట్లా అందరికి భగవంతుడు ముక్తినిస్తా అన్నాడు, మనం అందరం కూడా వెళ్దాము అని ఆయన అందరినీ తీసుకుని వస్తూ ఉంటాడు. అయితే ఎప్పుడైతే అక్కడి నుంచి బయలుదేరతారో ఆయన చెప్పిన ప్లేస్ వైపు, భగవంతుడు చెప్పిన ప్లేస్ వైపు వస్తూ ఉంటారో వచ్చే దారిలో మొదటగా ఏముంటుందంటే చాలా ధనరాశులు, బంగారము ఇవన్నీ కూడా కుప్పలు కుప్పలుగా పోసి ఉంటాయి అన్నమాట. అవి చూసిన తర్వాత ఎవరైతే ఆ ప్రజలు ఉన్నారో వాళ్ళందరూ కూడా
ఆల్రెడీ మనం సంతోషంగా ఉన్నాం. ఎందుకు? రాజు చాలా మనందరినీ చాలా గొప్పగా పరిపాలిస్తూ ఉన్నాడు. అలాగే వీటిని ఇంకా ఈ బంగారం మనం వీటిని కూడా తీసుకెళ్ళామంటే ఇంకా చాలా సంతోషంగా జీవించవచ్చు అని వాళ్ళు ఆ బంగారం ఎవరు దొరికినంత వాళ్ళు తీసేసుకుని అక్కడి నుంచి వెళ్ళిపోతారనమాట. తర్వాత కొంచెం దూరం వెళ్తూ వెళ్తూ కొంచెం దూరం వెళ్ళిన తర్వాత ఇంకా మణులు, మాణిక్యాలు, ఇంకా ఇంకా గొప్పవి మనకి కుప్పలు కుప్పలుగా పోసి ఉంటాయి అన్నమాట అక్కడ కూడా. వాటిని చూసి ఆ మంత్రులు అలాగే రాణి గారు ఇవన్నీ చూసి కొంచెం అన్నం కూడా ఉంది. అన్నం వద్దులే, రాత్రి రైస్ తింటే కష్టం. హరే కృష్ణ. ఇవి చూసిన తర్వాత ఆ మంత్రులు అలాగే రాణి వీళ్ళు ఎవరైతే ఉన్నారో వీళ్ళు మనకి ఇవన్నీ ఉన్నాయి కాబట్టి వీటివన్నీ మనం తీసుకెళ్ళామంటే ఈ రాజ్యాన్ని ఇంకా బాగా పరిపాలించవచ్చు, మనకి ముక్తి అవసరం లేదు, ఏమీ అవసరం లేదని వెనక్కి కూడా తిరిగి చూడకుండా అవన్నీ కూడా పట్టుకుని వెళ్ళిపోతారనమాట. ఇంకా ఎవరు మిగిలారు? రాజు ఒక్కడే మిగిలాడు. ఆ రాజు కొంచెం దూరం వెళ్ళేసరికి అతను డౌట్ వస్తుంది. తిరిగి చూస్తే రాజుకి ఎవ్వరు కనిపించరు అనమాట. సాక్షాత్తుగా భగవంతుడు ఎదురుగా కనిపిస్తారు. అప్పుడు భగవంతుడు చెప్తారు, చూసావా ఓ రాజా, నీతో పాటు వారందరికీ కూడా ఇవన్నీ కనిపిస్తూ ఉన్నాయి. హరే కృష్ణ. కాబట్టి వాళ్ళకి ఏవైతే కనిపించినాయో అవి మరి నీకు కూడా కనిపించినాయి, కానీ నీకు వాటి మీద ఆశ అనేది పుట్టలేదు. కానీ ఈ కోరికల పట్ల ఆ వాంఛ అనేది వాళ్ళకి తగ్గలేదు కాబట్టి వాళ్ళకి ఆ యోగ్యత అనేది లేదు. నువ్వు శుద్ధ భక్తుడివి కాబట్టి నీకు నా యొక్క సేవ అనేది లభిస్తుంది అని. ఎందుకు? వాళ్ళు కూడా రాజుతో పాటు అదే దారిలో వచ్చారు. మనసేమో వాళ్ళని అటువైపు మళ్లించేలాగా చేసింది, కానీ ఈ యొక్క రాజు మనసు మాత్రం భగవంతుని మీద లగ్నం అయ్యేలాగా చేసిందనమాట. కాబట్టి అలా ఆ మట్టి, రాళ్ళు, బంగారము అంటే అట్లా ఆలోచించాలి, అంతేగాని మనం భౌతికంగా వాటిని ఆలోచించకూడదు. అలాగే మన మైండ్కి మరి మనకి అరిషడ్ వర్గాలు ఇటువంటి చెప్తూ ఉంటాం కదా, కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్య. ఇవి మన మైండ్కితో పాటుగా అరిషడ్ వర్గాలు మనకి శత్రువులు అనమాట. ఇంకా ఇప్పుడు మనం ఈ యొక్క అధ్యాయమైన అష్టాంగ యోగం గురించి చూద్దాం. అసలు అష్టాంగ యోగము అంటే ఏంటి? యోగా అంటే మనం ఇంతకు ముందే తెలుసుకున్నాం కదా, యోగము అంటే భగవంతుడితో మనం సంబంధాన్ని కలిగి ఉండడం. భగవద్గీతలో భగవంతుడు చెప్పిందే నిజమైన అష్టాంగ యోగం. అలా కాకుండా ఎవరంటే వాళ్ళు అష్టాంగ యోగము ఏదో అనుకోవడము అది నిజమైన అష్టాంగ యోగము కాదు. వాట్ ఈస్ ద యోగా? కనెక్టెడ్ టు గాడ్. కర్మయోగం ఉంది, జ్ఞాన యోగం ఉంది, అష్టాంగ యోగం ఉంది, భక్తి యోగం ఉంది. మరి అష్టాంగ యోగం అంటే ఏంటి? అష్ట అంగ అంటే 8 అంగములు కలిగింది, భగవంతుడితో సంబంధాన్ని కలిగించేది అష్టాంగ యోగం. అవి ఏంటి అంటే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి. కాబట్టి యమ అంటే ఏంటంటే చేయవలసినవి కొన్ని నియమాలంటూ ఉంటాయి, వాటిని మనం చేస్తూ ముందుకు వెళ్ళడం. నియమాలు అంటే చేయకూడనివి కూడా కొన్ని ఉంటాయి, వాటిని మనం నియంత్రించుకుంటూ ముందుకు వెళ్ళడం. అలాగే ఆసనం అంటే కూర్చునే భంగిమలు అనమాట, అంటే శరీరాన్ని మనం నియంత్రించడం. అలాగే ప్రాణాయామం శ్వాస అంటే శ్వాసను మనం నియంత్రించడం. అత్యాహార ఇంద్రియాలను ఉపసంహరించుకోవడం, అంటే ఎక్కడైతే మన యొక్క ఇంద్రియాల అవసరం లేదో అక్కడ ఉపసంహరించుకోవడం. ధారణ అంటే మనసును నియంత్రించడం, మనసు యొక్క శోషణను పరిష్కరించడం. నెక్స్ట్ ధ్యానం, మనం భగవంతునిపై ధ్యానం చేయడం, విష్ణువుపై ధ్యానం చేయడం. సమాధి అంటే పూర్తిగా మనల్ని అంటే భగవంతుడిలో మనం పూర్తిగా శోషణ చేయడం, అంటే పూర్తిగా మనం సమాధి అనే స్టేజ్కి వెళ్ళాము అంటే మనకి భగవంతుడు దర్శనమిస్తారనమాట. ఇది నిజమైన అష్టాంగ యోగం. ఇవి ఎలా చెయ్యాలి అనేది మనం ఇప్పుడు చూద్దాము. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మ నిరాశేర పరిగ్రహ. యోగి సర్వదా దేహాన్ని, మనస్సును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. అంటే మన యొక్క దేహమైనా మన యొక్క మనసైనా మనమైనా పూర్తిగా భగవంతుని సంబంధంలోనే వినియోగించాలి.
అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి. ఇది యమ. అంటే యోగా చేయాలనుకునే వాళ్ళు ఒక ఖాళీ ప్రదేశానికి వెళ్ళడం, అడవులు అటువంటి ప్రదేశాలు వెళ్ళి అక్కడ వాళ్ళ యొక్క మనసుని కంట్రోల్ చేసుకోవాలి. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారము, పనుల యొక్క అలవాట్లను ఎవరు క్రమపరచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది వారికి. అంటే మనం ఆహారాన్ని ఎలా తీసుకోవాలి, ఎంత తీసుకోవాలి అనే ఒక నిర్దిష్టమైన మెజర్మెంట్స్ ఉంటాయి అన్నమాట. అంటే మనం తక్కువ తీసుకోకూడదు, ఎక్కువ తీసుకోకూడదు. అలాగే నిద్ర కూడా మరీ అతిగా నిద్రపోకూడదు, మరీ తక్కువ కూడా నిద్రపోకూడదు. విహారము అంటే మనము తిరుగుతూ ఉంటాం కదా, వాటిని కూడా మరి ఎక్కువగా కూడా ఉండకూడదు, అలా అని ఒక చోట కూర్చోవడం కాదు, ఇదంతా కూడా ఉంటుంది. అలాగే పనుల అలవాట్లు, వీటిని మనం కంట్రోల్ చేసుకోవాలి, అంటే క్రమబద్ధీకరించుకోవాలి. ఒకే సమయానికి ఒక పనిని చేస్తూ ఉండడము, అదే సమయం మళ్ళీ ప్రతిరోజు కంటిన్యూ చేయాలి. ఇట్లా వీటన్నిటిని కూడా క్రమబద్ధీకరించుకోవాలి. అప్పుడు సమస్త దుఃఖాలు పోగొట్టే యోగ సిద్ధి అనేది కలుగుతుంది అని చెప్తున్నారు. సనిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతస సంకల్ప ప్రభవాన్ కామాన్ త్యక్త్వా సర్వాన్ అశేషతః మనసైవేంద్రియ గ్రామం వినియమ్య సమంతతః. మనిషి దృఢ సంకల్పముతో శ్రద్ధతో ఈ మార్గము తప్పక అభ్యాసం చేయాలి. ప్రాపంచిక తలపుల నుండి వచ్చిన అన్ని కోరికలను త్యజించి మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించాలి. అంటే ఇందాక మనం చూసాం కదా నియమాలు, అంటే ఏది పడితే అది తినకూడదు, ఎంత సమయం అంటే అంత సమయం పడుకోకూడదు. అలాగే ఈ నిద్ర చాలా జాగ్రత్తగా ఉండాలి. అలాగే ఆ పనుల యొక్క ఆహారాన్ని వీటన్ని కూడా క్రమపరించుకుని, అంటే క్రమబద్ధీకరించుకుని తర్వాత దృఢ సంకల్పం అనేది ఉండాలి, అభ్యాసం అనేది చేస్తూ ఉండాలి. ప్రాపంచిక తలపులు అంటే భౌతికమైన విషయాల పట్ల మనకి ఏవో ఒక ఆలోచనలు అంటూ వస్తూ ఉంటాయి, వాటన్నిటి కూడా త్యజించేయాలి. అలాగే మనసుతో ఇంద్రియాలన్నింటి వైపు నుంచి కూడా నిగ్రహించాలి. అంటే ఏదో ఒక ఇంద్రియం ఏదో ఒక చెవిలో మనకు వినిపిస్తూ ఉంటుంది, ఆ మనసు అనేది అట్లా లాగుతూ ఉంటుంది, అక్కడేదో సౌండ్ వస్తుంది చూడు, అక్కడేదో పిలుస్తున్నా చూడు, ఇట్లాంటివన్నీ వాటన్నిటి కూడా త్యజించేసేయాలి. ఇటువంటి అంటే మనకి ఆ ఇంద్రియాల యొక్క కోరికలు ఏవైతే ఉన్నాయో వాటన్నింటినీ కూడా త్యజించేయాలి. శనైరు పరమే బుద్ధ్యా ధృతి గృహీతయా ఆత్మసంస్థమ్మన కృత్వా న కించిదపి చింతయేత్. పూర్తి నిశ్చయంతో కూడిన బుద్ధి ద్వారా మనిషి క్రమక్రమంగా సమాధిలో నెలకొనాలి. ఆ విధంగా మనస్సును కేవలము ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి కూడా ఆలోచించకూడదు. మనము చూస్తూ ఉన్నాం కదా, మనం ఏంటంటే జీవాత్మ, మనకి ఇంటెలిజెన్స్ ఇది చాలా ఇంపార్టెంట్. ఈ ఇంటెలిజెన్స్ తోటి మనం అన్నిటిని కూడా అంటే బుద్ధిని ఉపయోగించి, అందుకే నీకు జ్ఞానం ఉందా, బుద్ధి ఉందా అని అంటూ ఉంటారు. కాబట్టి మన యొక్క బుద్ధిని ఉపయోగించి ఏవి చేయవలసిన కార్యాలు, ఏవి చేయకూడని కార్యాలు అనేవి తెలుసుకుంటూ ఆ జ్ఞాన విజ్ఞానం ఇందాక చూసాం కదా, విచక్షణతో మనం పనులు చేయాలి. కాబట్టి ఆ బుద్ధిని ఉపయోగించి మనసుని ఎటంటే అటు వెళ్ళనీయకుండా కంట్రోల్ చేయాలి. ఆ మనసు ద్వారా ఇంద్రియార్థాలను కూడా కంట్రోల్ చేయగలగాలి. అప్పుడు మరి ఇవన్నీ దేంట్లో ఉన్నాయి, దేహంలో ఉన్నాయి అన్నమాట. అప్పుడు ఈ దేహం అనేది కరెక్ట్గా యూజ్ అవుతుంది అని ఇక్కడ చూడొచ్చు. యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతత్ ఆత్మన్యేవ వశం నయేత్. ఈ చంచలమైన నిలకడలేని మనస్సు ఎక్కడెక్కడ తిరిగినా మనిషి దానిని నిశ్చయంగా వెనకకు తెచ్చి తిరిగి ఆత్మకు వశం చేయాలి. అందుకే మన మనసుని ఏమని చెప్తారు, కోతి లాంటిది. ఎందుకంటే మనము ఇక్కడే ఉంటాము, కానీ మనసు మాత్రం ఇంకా వేరే దేశంలో ఉండొచ్చు, వేరే రాష్ట్రంలో ఉండొచ్చు, వేరే ఊర్లో ఉండొచ్చు, వేరే ప్రదేశంలో ఉండొచ్చు, ఎవరి దగ్గర ఉండొచ్చు. కాబట్టి అది ఎక్కడెక్కడో తిరుగుతూ ఉంటుంది. కానీ దాన్ని మళ్ళీ తిరిగి తీసుకొచ్చి వశం చేసుకుని, అందుకే ఇక్కడ ఆత్మన్యేవ వశం నయేత్, మనం ఆత్మతో దాన్ని వశం చేస్తూ ఉండాలి. తిరిగి దానిని ఆత్మకి అనుసంధానం చేసి
ఇందాక చెప్పుకున్నట్లుగా అటువంటి యోగాభ్యాసంలో మనం నెలకొల్పుతూ ఉండాలి. యమ నియమ ఆసనము, ప్రాణాయామం, వీటన్నిటి మీద మనసు అనేది మనం వీటితో దాన్ని మిళితం చేస్తూ ముందుకు వెళ్తూ ఉండాలన్నమాట. యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శం అత్యంతం సుఖమశ్నుతే. ఈ విధంగా ఆత్మనిగ్రహం కలిగిన యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి విముక్తి పొందుతాడు. అంటే ఎప్పుడైతే ఆ మనసును తీసుకొచ్చి ఇలా వశం చేసి మనం అన్నీ కూడా ఆత్మనిగ్రహం కలిగి ఉంటామో అప్పుడు అటువంటి యోగి ఈ యోగ సాధనలో ముందుకు వెళ్ళగలుగుతాడు. అప్పుడేమవుతుంది, ఈ యొక్క అన్ని భౌతిక కోరికలు, ఆ భౌతిక మలినాలు ఏవైతే ఉన్నాయో వాటి నుంచి మనం బయటపడవచ్చు. ఎల్లప్పుడూ పరమాత్ముని దివ్యమైన సేవలో ఉండుటచే సంపూర్ణ ఆనందం యొక్క అత్యున్నత స్థాయిని పొందుతాడు. ఇక్కడ మనం బ్రహ్మ సంస్పర్శం అంటే ఆ పరమాత్మ యొక్క దివ్యమైన సేవలో ఉండడం, అప్పుడేమవుతుంది, సంపూర్ణమైన ఆనందం అనేది కలుగుతుంది. కానీ అలా కాకుండా కొంతమంది ఏమంటూ ఉంటారు, మీరు కళ్ళు మూసుకోండి యోగము అంటే ఈ రోజుల్లో చెప్పే యోగం అంటే ఏమంటారు, మీరు కళ్ళు మూసుకోండి, ఒక శూన్యాన్ని ఊహించుకోండి, అందులో మీరు మనసుని ధ్యానం చేస్తూ ఉండండి, దాని మనసుని లగ్నం చేస్తూ ఉండండి, అది చాలా కష్టంతో కూడుకున్నవాడి. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు, ఎల్లప్పుడూ కూడా పరమాత్ముని యొక్క దివ్యమైన సేవలో ఉంటూ సంపూర్ణమైన ఆనందాన్ని అప్పుడు మనం పొంది అత్యున్నత స్థాయిని పొందగలుగుతాము అని చెప్తున్నారు. అప్పుడు నిజమైన అంటే ఆ సమాధి స్టేజ్ అనేది వస్తే అప్పుడు మనం భగవంతుని ముఖాముఖి కూడా చూడగలమని చూడొచ్చు. ఇంకా మనకి చెప్తారు ప్రాణాయామంలో మెల్లమెల్లగా వాళ్ళు ఏం చేయాలి, ఆ ఊపిరిని నియంత్రించుకోవాలి. ఊపిరి బిగబట్టి కొంతకాలానికి అంటే ఆఖరికి ఏంటి, ఆ ఊపిరిని కూడా ఆపివేసేంత స్టేజ్కి రావాలన్నమాట. అట్లా ప్రాణాయామం అనేది చేస్తూ ఉండాలి. కానీ మనకి అటువంటి ఆ స్టేజ్కి వచ్చిన తర్వాత కూడా వాళ్ళు మనకి బ్రహ్మ సంహిత అనే దాంట్లో చెప్తారనమాట, పంతాస్తు కోటి శతవత్సర సంప్రగమ్యో వాయోరివ మనస మునిపుంగవానం. అంటే అట్లా వాళ్ళు కోటి శతవత్సర అంటే కొన్ని కోట్ల సంవత్సరాలు అలా చేస్తూ అప్పుడు వాళ్ళు ఇదంతా చేయగలిగారు. అంటే భగవంతుని యొక్క మనకి పాదం యొక్క బొటన వేలు ఉంటుంది కదా, దాని యొక్క టిప్ అనమాట. అంటే మొదటి ఆ భాగాన్ని మనం చూడవచ్చు అని చెప్తారనమాట. యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచమే న ప్రణశ్యతి. ఎవరైతే నన్ను అంతటా దర్శిస్తారో, అన్నిటినీ నాయందే దర్శిస్తారో వారు నన్ను కోల్పోరు, నేను వారిని కోల్పోను. అంటే మనం నిన్న కూడా చూసాము, విద్యా వినయ సంపన్నే. అలాగే భగవంతుని అంతటా దర్శించడం, అన్నింటిలో భగవంతుని దర్శించడం, అలాగే భగవంతుల్లో అన్నిటినీ దర్శిస్తాం. ఇలా ఎవరైతే చూడగలుగుతున్నారో అటువంటి వాళ్ళు భగవంతుని కోల్పోరు, అంటే భగవంతుని పొందగలుగుతారు. మరి ఇవన్నీ చేస్తే ఏ రకంగా అర్థం చేసుకోవాలంటే, ఏ రకంగా మనం అర్థం చేసుకోవచ్చు అంటే మనకి మంచి ఆరోగ్యం అనేది అయితే కంపల్సరిగా వస్తుంది. కానీ ఇక్కడ అర్జునుడు ఏం చెప్తున్నారు అంటే, అర్జున ఉవాచ, ఈ అష్టాంగ యోగం గురించి అర్జునుడు ఏమంటున్నాడు, యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అంటే భగవంతుడు చెప్పిన అది ఎవరైతే మొత్తం ఫాలో అవ్వగలుగుతారో వాళ్ళు పరమాత్మని పొందగలుగుతారు. కానీ అది భౌతికంగా ఇది మనం ఈ రోజుల్లో చూస్తున్న ఆ యోగా సాధన అనేది, భగవంతుడు చెప్పిన యోగా సాధన అనేది మనం చూస్తే చాలా భేదం అనేది ఉంటుందన్నమాట. కానీ ఈ రోజుల్లో చేసే యోగం ఏంటి, ఎక్కువగా ఆరోగ్యం కోసము, కొంత ఆ కాసేపటి ప్రశాంతత కోసం చేస్తూ ఉంటారు. అప్పుడు ఇదంతా విన్న తర్వాత అర్జునుడు ఏమంటున్నారు, ఓ మధుసూదన, మనస్సు నిలకడ లేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అని అనిపిస్తున్నది. కాబట్టి ఈ చంచలత్వాత్ స్థితిం స్థిరాం అంటే ఇది చాలా ఆచరింపడానికి అంత నాకు కరెక్ట్గా అనిపించడం లేదు. అలాగే మనసు నిలకడలేనిది, దాన్ని మనం ఒకే చోట కూర్చోబెట్టడము, కాబట్టి దాన్ని వశం చేసుకోవడము, ఇదంతా చాలా కష్టంగా అనిపిస్తుంది. కాబట్టి
నువ్వు చెప్పిన ఈ యోగ విధానము నేను ఆచరించలేను, నాకు అది అసాధ్యమైనదిగా అనిపిస్తూ ఉంది అని కూడా చెప్తున్నారు. ఇంకా చెప్తున్నారు, చంచలం హి మన కృష్ణ ప్రమాథి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఓ కృష్ణ, ఈ మనస్సు చాలా చంచలమైనది, అందుకే ఇక్కడ చంచలం హి మన కృష్ణ అంటున్నారు. అలాగే అల్లకల్లోలమైనది, ఎలా అయితే మనకి విపరీతంగా కోరికలు అనేవి వచ్చేస్తూ ఉంటాయో అప్పుడు మనం అల్లకల్లోలంగా ఉంటూ ఉంటాము. బలమైనది మరియు మూర్ఖపు పట్టుగలది. ఎప్పుడైతే మనసు అనేది ఒక వస్తువు మీద ధ్యాయతో విషయాన్ పుంసః సంగస్తే శూపజాయతే, ఎప్పుడైతే ఒక విషయం మీదకి మనసు అనేది వెళ్ళిందో ఆటోమేటిక్గా దాని వైపే మనల్ని లాగుతూ ఉంటుంది. ఎందుకంటే అది చాలా బలమైనది, మూర్ఖపు పట్టుగలది, అంటే అది ఒప్పించుకునేదాకా మనల్ని వదిలిపెట్టదు. అలాంటి మనసును నిగ్రహించడం వీచే గాలిని నియంత్రించడం కంటే కూడా ఎక్కువగా కష్టంగా అనిపిస్తున్నది. ఎవరు చెప్తున్నారు ఈ మాట? అర్జునుడు. అర్జునుడు ఎవరు? గొప్ప ఏకాగ్రత కలిగిన వ్యక్తి. మనం చూసాం కదా, 2వ అధ్యాయం డిస్కస్ చేసినప్పుడు ఏదైతే ఆ చెట్టు మీద ఉన్న ఆ పక్షి ఏర్పాటు చేశారో ఆ పక్షి అందరికీ చెట్టు కూడా కనపడుతుంది, కొంతమందికి చెట్టు కొమ్మ కూడా కనిపిస్తుంది అని చెప్తూ ఉంటారు. కానీ అర్జునుడు ఏం చెప్తారు? ఒకే ఒక లక్ష్యం కలిగిన వాడు, సూటిగా నాకు ఆ పక్షి యొక్క గుడ్డు అంటే ఆ కన్ను కనిపిస్తుంది అని చెప్పగలిగినటువంటి అంటే అంత నిగ్రహం కలిగిన వాడు మనసు మీద, అంత పట్టు కలిగిన వాడు మనసు మీద, అంటే అంత తపోశక్తి కలిగిన వాడనమాట. పక్షి కనుని అతను ఛేదించాడు. అలాగే ఎక్కడో ఆకాశంలో మత్స్య యంత్రాన్ని ఏర్పాటు చేసి పైన తిరుగుతూ ఉంటుంది, కింద నీళ్ళలో చూసి దాన్ని పైకి బాణంతో కొట్టాలి. మరి నీళ్ళు కూడా ఎలా ఉంటాయి? ఎప్పుడు కూడా కదులుతూ ఉంటాయి అన్నమాట. మరి అటువంటి విద్యను కూడా ప్రదర్శించి దాన్ని కూడా ఛేదించగలిగిన వాడు, అంత గొప్ప ఏకాగ్రత కలిగిన వాడు అనమాట. అలాగే వనవాస సమయంలో అడవుల్లో ఉంటూ శివుడితో యుద్ధం చేసి ఆ పాశుపతాస్త్రాన్ని గెలిచినటువంటి గొప్పవాడు. అలాగే నరనారాయణ ఋషులు ఉంటారు, వాళ్ళలో నరుడు ఎవరు అంటే అర్జునుడు. అలాంటి అర్జునుడు ఇక్కడ ఏం చెప్తున్నారు? నన్ను ఆ మనస్సుని, చంచలమైన మనస్సుని నియంత్రించడం చాలా కష్టంగా కనిపిస్తుంది అని చెప్తున్నారు. కాబట్టి అది చాలా అసాధ్యమని కూడా ఆయన ఇందాక ముందు కూడా చెప్పారు. ఇదంతా విన్న తర్వాత భగవంతుడు కూడా చెప్తున్నారు. శ్రీ భగవాను వాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. శ్రీకృష్ణ పరమాత్మ పలికెను, ఓ అర్జున, చంచల స్వభావమైన మనస్సును నిగ్రహించడానికి శక్యం కానిది అనడంలో సందేహం లేదు. అంటే ఓ అర్జున, నువ్వు చెప్పింది కరెక్టే. ఎందుకు? ఆ మనసు అనేది చంచలమైన స్వభావం, ఒక చోట కూర్చోదు, అటు ఇటు పరిగెడుతూ ఉంటుంది, ఎటో వెళ్ళిపోతూ ఉంటుంది. కానీ దానికి తగిన అంటే అభ్యాసేనతు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. సాధన, అభ్యాసం అంటే ఏంటి? సాధన మరియు వైరాగ్యం. ఇందా చెప్పుకున్నాం కదా, యుక్త వైరాగ్యం, ఫల్గు వైరాగ్యం. ఇటువంటి నిజమైన యుక్త వైరాగ్యం ఏదైతే ఉందో అటువంటి వైరాగ్యం ద్వారా మనము దానిని నిగ్రహించవచ్చు. నువ్వు చెప్పింది కరెక్టే, కానీ దానిని సాధన కూడా చేస్తూ వైరాగ్యం ద్వారా మనం దాన్ని నిగ్రహించవచ్చు అని చెప్తున్నారు. భగవంతుడు అది చెప్పిన తర్వాత కూడా మళ్ళీ అర్జున్ చెప్తున్నారు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతిం కృష్ణ గచ్చతి. అర్జునుడు పలికను, ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనసు కారణంచే తగినంతగా పరిశ్రమించక యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి అంటే, మరి ఈ అష్టాంగ యోగం చెప్పారు, అలాగే భగవంతుడితో ఉండే ఏ యోగమైనా కూడా అది మనకి మంచినే చేకూరుస్తుంది. మరి అటువంటి మార్గంలో మనం శ్రద్ధ పెట్టాము, ప్రయాణం కూడా ప్రారంభం చేశాము, కానీ చూసాం కదా మనసు అనేది చాలా చంచలమైనది. కాబట్టి ఆ చంచలమైన మనసు కారణంగా మనము సరైనంత, భగవంతుడు చెప్పారు అభ్యాసం చేయమని, కానీ మనం అభ్యాసం చేశాము, కానీ అంతిమ విజయం అంటే లాస్ట్ వరకు కనుక మనం చేరుకోలేకపోయాం.
మరి ఈ జన్మలోనే సాధించలేకపోతే దాన్ని మరి అటువంటి యొక్క యోగి యొక్క గతి ఏమిటి అని అడుగుతున్నారు. దానికి భగవంతుడే చెప్తారనమాట. ప్రాప్య పుణ్యకృతాం లోకాన్ ఉషిత్వా శాశ్వతి సమాహ శుచీనాం శ్రీమతాంగేహే యోగ భ్రష్టోభిజాయతే. అంటే ఒకవేళ ఇక్కడ శ్లోకం లేదు, కానీ మనం భగవద్గీత మీరు యాస్టీస్లో చూస్తే 6.41-42 శ్లోకాల్లో చూడొచ్చు. ఏమంటారంటే ఎప్పుడైతే నువ్వు ఈ అష్టాంగ యోగమైన అంటే భగవంతుడితో సంబంధం ఉన్న యోగం ఏదైనా కూడా పరిపూర్ణ దశకు చేరుకోలేకపోతే, మనకి 2వ అధ్యాయంలో కూడా చూసాం కదా, నేహాభిక్రమ నాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య. అంటే మనం ధర్మం కోసం కొంతైనా కూడా మనం శ్రమించగలిగితే త్రాయతే మహతో భయాత్, అది పెద్ద భయం నుంచి మనల్ని రక్షిస్తుంది. అంటే ఇక్కడ ఏం చెప్తున్నారు ఈ 6వ అధ్యాయంలో అంటే, ప్రాప్య పుణ్యకృతంలో కాన్ ఉషిత్వా శాశ్వతీ సమాహ శుచీనాం శ్రీమతాంగేహే యోగ భ్రష్టోభిజాయతే. శుచీనాం శ్రీమతాంగేహే, వాళ్ళు శుచులు అంటే ఎవరైతే బ్రాహ్మణ వంశంలో అంటే గొప్ప భక్తుల వంశంలో జన్మించవచ్చు, అలాగే ఒక ఐశ్వర్యం ఉన్న ఇళ్లలో జన్మించి వాళ్ళు ఏదైతే ఈ యోగాభ్యాసాన్ని ఎక్కడైతే ఆపారో అక్కడి నుంచి మళ్ళీ వాళ్ళు కంటిన్యూ చేస్తూ వాళ్ళు భగవంతుని వైపు పయనం సాగించగలుగుతారు. కాబట్టి ఎటువంటి భయం కూడా అవసరం లేదు అని చెప్తున్నారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవార్జున. ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం కలిగిన వాళ్ళకంటే, కామ్యకర్మలు చేయువాని కంటే కూడా యోగి గొప్పవాడు. కాబట్టి నీవు యోగి అవడానికి ప్రయత్నించు. యోగి అంటే భగవంతుడితో సంబంధం కలిగిన వాడు. ఒక రకంగా చెప్పాలంటే గొప్ప భక్తి యోగి. యోగినామపి సర్వేషాం అంటే మళ్ళీ ఇందాక చెప్పారు కదా, మరి వాళ్ళందరిలో కూడా మళ్ళీ ఉత్తమమైన యోగి ఎవరు ఇక్కడ చెప్తున్నారు. ఈ ఉత్తమమైన యోగి ఎవరు? యోగినామపి సర్వేషాం అంటే యోగులందరిలో కూడా, సర్వేషాం అంటే అందరిలో కూడా, మద్గతేనాంతరాత్మన ఎప్పుడు కూడా అంతరాత్మలో నన్నే కొలిచేవాడు, శ్రద్ధావాన్ భజతే యో మాం ఎల్లప్పుడు కూడా నన్నే భజిస్తూ ఉండేవాడు శ్రద్ధగా, సమే యుక్త తమో మత అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉండేవాడు, తనయందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి యోగులలోకెల్లా అత్యున్నతమైన వారిగా పరిగణిస్తాను. సమయయుక్త తమో మత, ఇది నా అభిప్రాయము. కాబట్టి మనకి ఇందాక చూసాం కదా, కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగము. మరి ఈ యొక్క భగవంతుడు చెప్పిన ఈ అష్టాంగ యోగం అనేది ఈ రోజుల్లో చేయడానికి అది సాధ్యమేనా? కాబట్టి అది మనం చాలా జాగ్రత్తగా అబ్జర్వ్ చేయాలి. మరి ఈ యోగాలు కర్మయోగం అవ్వచ్చు, జ్ఞానయోగం అవ్వచ్చు, అష్టాంగ యోగం అవ్వచ్చు, ఇలా చాలా చాలా రకాల యోగాలు అనేవి ఉన్నాయి. ఇవన్నీ కూడా ఏంటి, భక్తి యోగం చేరుకోవడానికి ఒక నిచ్చెన లాంటివి అని చెప్తున్నారు. మిగతా యోగాలన్నింటి యొక్క తుదిగమ్యము మనం కర్మయోగంలో ఉన్న, జ్ఞానయోగంలో ఉన్న, అష్టాంగ యోగంలో ఉన్న. అంటే కర్మయోగం మనం చేస్తూ ఉంటాము, అది భగవంతుని యొక్క దృష్టిలో మనం చేస్తూ ఉంటే మెల్లమెల్లగా మనం అటువైపు అంటే నిష్కామ కర్మ నుంచి మనం భగవంతుడి వైపు వెళ్ళడం, అంటే భక్తియుక్త సేవలు మనం కర్మలు చేస్తూ ఉంటే మనం భక్తి యోగంలోకి వెళ్ళొచ్చు. అలాగే జ్ఞానయోగం, అందుకే మనకి చెప్తారు, రేపటి అధ్యాయంలో వస్తుంది, బహూనాం జన్మనామంతే జ్ఞానవాన్మాం ప్రపద్యతే. అంటే ఎప్పుడైతే చాలా చాలా జన్మల తర్వాత ఆ జ్ఞానయోగంలో ఉన్నాడో అతడు ఏమని తెలుసుకుంటాడు, వాసుదేవ సర్వమితి, అంటే అన్నిటికీ సర్వం ఎవరు అంటే వాసుదేవుడే అని తెలుసుకుని అతడు భక్తి యోగంలోకి రాగలుగుతాడు. తర్వాత అష్టాంగ యోగం అంటే మనం ఇందాక చూసాం కదా, ఏదైతే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి, ఇట్లా అన్ని స్టేజ్లు దాటుకుంటూ సమాధి స్టేజ్కి వెళ్ళినవాడు భగవంతుని చూడగలుగుతున్నాడు. మరి ఇట్లా ముందుకు వెళ్తూ వెళ్తూ అతడు కూడా ఆ భగవంతుడి పట్ల భక్తి అనేది తెలుసుకుంటాడు అనమాట. ఇట్లా ఇవన్నీ కూడా భక్తి యోగానికి ఒక మెట్లలాగా మనం, ఒక సోపానం లాగా, ఈ సోపాన క్రమం లాగా మనం దాన్ని చూడొచ్చు అనమాట. కాబట్టి వీటన్నింటిలో కూడా భక్తి యోగమే ఉత్తమమైనది. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మన శ్రద్ధావాన్ భజితే యోమం సమయయుక్త తమమత. మనకి ఇవి ఒక లిఫ్ట్ లాంటిది అనమాట భక్తి యోగం అనేది. ఇవన్నీ చేసుకుంటూ మన భక్తి యోగంలోకి వెళ్ళే కంటే కూడా ముందే మనం భక్తి యోగంలో ఉన్నాము అంటే
అంటే మనకు ఒక లిఫ్ట్ దొరికితే మనం ఎంత ఈజీగా ఎన్ని ఫ్లోర్లైనా ఎక్కేయచ్చు అట్లా అనమాట. అలా కాకుండా మనం ఒక్కొక్క మెట్టు ఒక్కొక్క మెట్టు ఒక్కొక్క మెట్టు ఎక్కుతూ ఈ భక్తి యోగాన్ని చేరుకోవాలి అంటే అది కొంత సమయం అనేది సమయం అనేది పడుతుందన్నమాట. అలాగే మనకి డిఫరెంట్ యుగాస్లో ప్రాక్టీస్ డిఫరెంట్ యోగాలు, అలాగే డిఫరెంట్ యుగాస్ అంటే ఒక్కొక్క యుగానికి ఒక్కొక్క ధర్మం అనేది అంటే మనం చేసే ప్రాక్టీస్ అనేది చెప్పబడింది. అది ఎలా అంటే యుగ ధర్మం అని చెప్తారు కదా, ఒక్కొక్క యుగానికి ఒక్కొక్క యుగ ధర్మం అనేది ఉంది. దానికి చెప్తారు కృతేయాధ్యాయతో విష్ణు త్రేతాయ యజతో మఖై ద్వాపరే పరిచర్యాయ కలౌ తత్ హరికీర్తనాత్. అంటే కృతేయాధ్యాయతో విష్ణు మనము ఆ కృతయుగము అంటే ఆ సత్యయుగంలో ఏం చేయాలి, విష్ణువు మీద ధ్యానం అనేది నిలపగలగాలి. దాన్ని ఏమంటారు, తపస్సు అంటారు. అట్లాగే త్రేతాయ యజతో మఖై, త్రేతాయుగంలో సాక్రిఫైజెస్ అంటే యజ్ఞ యాగాలు చేయడం, త్రేతాయ యజతో మఖై ఆ యజ్ఞాలు చేయడం అనమాట. నెక్స్ట్ ద్వాపరే పరిచర్యాయాం అంటే ద్వాపర యుగంలో టెంపుల్ వర్షిప్ అంటే విగ్రహార్చన చేయడం అనేది ఆ యుగ ధర్మంగా చెప్పబడింది. మరి ఈ కలియుగానికి ఏంటి, కలౌ తత్ హరికీర్తనాత్ అని శ్రీమద్ భాగవతంలో చెప్పారు. కాబట్టి చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ద లార్డ్, మనం కలియుగంలో భగవంతుని యొక్క నామ జపించడం, భగవంతుని యొక్క హరినామాన్ని జపించడం అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవంతుని యొక్క నామాన్ని ఈ మహామంత్రాన్ని జపిస్తూ వెళ్ళడం. అది మనల్ని ఈ భక్తి యోగంలో ఉన్న వాళ్ళలాగా అంటే చాలా ఈజీగా మనల్ని లిఫ్ట్లో తీసుకెళ్ళిపోతుంది అనమాట. కానీ మనం వేరే వేరే యోగాల ద్వారా మనం వెళ్ళాలి అంటే ఇట్లా మెట్లు ఎక్కుతూ ఒక్కొక్క ఫ్లోర్ ఎక్కుతూ మనం ఆ చివరి అంతస్తు అనే మళ్ళీ ఆ భక్తి యోగంలోకి మనం చేరుకోగలుగుతాము. ఈ యొక్క యుగ ధర్మాల గురించి కూడా మనం చూస్తే మొదట్లో ఏముండేవి, మనకి చిన్న చిన్న ఫోన్లు అనేవి అంటే ముందుగా ల్యాండ్ లైన్ అనేది ఉండేది. తర్వాత ఏమైంది, చిన్న చిన్న ఫోన్లు కీప్యాడ్ ఫోన్లు అనేవి వచ్చాయి. తర్వాత ఏమైంది, మొబైల్స్ అంటే స్మార్ట్ ఫోన్లు కూడా వచ్చాయి. ఇట్లా ముందుకి మనం వెళ్తూ ఉన్నాం అన్నమాట. అంటే ఆ యొక్క యుగ ధర్మాన్ని బట్టి యుగాన్ని బట్టి ధర్మం అనేది మారుతూ ఉంటుంది. అలాగే మనకి కూడా ఏంటి, మనకున్న ఈ కలియుగంలో మనకు ఇచ్చింది ఏంటి అంటే భగవంతుని యొక్క నామాన్ని జపిస్తూ సంకీర్తన ఉద్యమము. దాన్ని ఏమంటున్నారు, కలౌ తత్ హరికీర్తనాత్ అని. అలాగే మనకి ఇంకా ఏం చెప్తారంటే ఈ యొక్క హరే కృష్ణ మహామంత్రం, అసలు మంత్రము అంటే ఏంటి, మన్ ప్లస్ ట్రా అంటే మనస్సు నుండి మనకి విముక్తినిచ్చేదనమాట. అంటే మనసు ఏంటి, మనల్ని అటు ఇటు లాగేస్తూ ఉంటుంది కదా, మరి దాని నుంచి మనకి విముక్తి అనేది కావాలి. కాబట్టి మనత్రాయతే ఇతి మంత్ర, మనల్ని ఆ మనసు నుంచి త్రాయతే అంటే కాపాడుతుంది ఈ యొక్క మంత్రము. ఇది నారాయణ సంహితలో కూడా చెప్పబడింది, హరినామ స్మరణ చేయాలి అని. అలాగే కలిసంతరణ ఉపనిషత్తులో కూడా చెప్పారు, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఇది షోడశక నామ్న కలికల్మష నాశనం నాథ పరతరోపాయో సర్వభేదేషు దృశ్యతే. అంటే బ్రహ్మదేవుడు నారదుడికి చెప్తూ ఉంటారు, నేను అన్ని వేదాలు, ఈ వేదాలను కూడా బ్రహ్మకి ఇచ్చింది ఎవరు, స్వయంగా భగవంతుడు. కాబట్టి ఆ బ్రహ్మే చెప్తున్నారు, వేదాలన్నీ కూడా నేను తిరగేశాను, కానీ నాకు హరే కృష్ణ మహామంత్రానికి మించింది వేరొకటి ఎక్కడా కనిపించలేదు అని కలిశాంతరణ ఉపనిషత్తులో చెప్తున్నారు. అలాగే మనకి చైతన్య చరితామృతంలో కూడా చెప్తారు, హరేర్నామ హరేర్నామైవ కేవలం కలవు నాస్తియేవ గతిరన్యత. అందుకే ఇక్కడ ఏం చెప్తున్నారు, కలవు నాస్తియేవ ఇంకొకటి లేదు గతిరన్యత, మనకి దీన్ని మించి అన్యత అంటే అన్యత ఇంకొకటి లేదు, గతి ఇది ఒక్కటే మనకి. కాబట్టి 3 సార్లు చెప్తున్నారు. 3 సార్లు అంటే ఒకసారి చెప్పారు అంటే వినొచ్చు వినకపోవచ్చు, అలాగే 2 సార్లు చెప్పారు అంటే కూడా ముఖ్యమైన విషయం అవ్వచ్చు, అలాగే 3వసారి చెప్పారంటే ఖచ్చితంగా అది ముఖ్యమైనది, కాబట్టి మనం దాన్ని కంపల్సరిగా వినాలి అనేది కూడా చూడవచ్చు అనమాట. అందుకే శ్రీమద్ భాగవతంలో కూడా సుఖదేవ గోస్వామి చెప్తారు, కలేర్దోష నిదే రాజన్ ఆస్తి హ్యేకో మహార్గుణ కీర్తనా దేవ కృష్ణస్య ముక్త సంఘ పరం వ్రజేత్. కాబట్టి రాజు ఎవరు, పరీక్షిత్ మహారాజు. సుఖదేవ గోస్వామి శ్రీమద్ భాగవతాన్ని పరీక్షిత్ మహారాజు చెప్తూ ఉంటారు, ఓ రాజా,
ఈ కలియుగం అనేది దుఃఖ సాగరము అయినప్పటికీ కూడా దీంట్లో ఉన్న ఒక మహాగుణం ఏంటి అంటే కేవలం మనం హరినామాన్ని జపించడం ద్వారా, భగవంతుని యొక్క నామాన్ని జపించడం ద్వారా, మహామంత్రాన్ని కీర్తించడం ద్వారా మనుజుడు ఈ యొక్క భవబంధం నుండి విముక్తుడు కాగలుగుతాడు అని చెప్తున్నారు. కాబట్టి అందరూ కూడా ఈ యొక్క హరే కృష్ణ మహామంత్రాన్ని నాతో పాటు చెప్పండి. మీరు అన్మ్యూట్ చేసుకోవచ్చు. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే రామ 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 హరే హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే రామ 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 హరే హరే రామ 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 హరే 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 రామ హరే రామ రామ హరే హరే రామ హరే రామ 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 హరే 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 కృష్ణ కృష్ణ హరే రామ. అందరికీ మాతాజీ ప్రభుజీ కృష్ణం వందే జగద్గురున్. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. శ్రీమద్ భగవద్గీతకి జై. హరే కృష్ణ మహామంత్రానికి జై. జై. కృపాకి జై. జై. ఓకే, మనం ఇక్కడ విరామం తీసుకుందాము. రేపటి నుంచి ఏంటి మనకి భక్తి షట్కము అనేది మొదలవుతుంది. అంటే భక్తి యోగం గురించి 6 అధ్యాయాలు అనేవి ఉంటాయి. మనం ఈ రోజుతో కర్మ షట్కము అనే ఈ 6 అధ్యాయాలను చూసాము. రేపటి నుంచి 6 అధ్యాయాలు కూడా చాలా ముఖ్యమైన అధ్యాయాలు భక్తి యోగము. ఎవరు కూడా మిస్ అవ్వకుండా అటెండ్ అవ్వడానికి ప్రయత్నం చేయండి. అందరికీ ధన్యవాదాలు.